హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? వెల్కమ్ టు డిపిసి లాగ్స్ ఛానల్. ఫ్రెండ్స్, చాలామంది ట్రైపాడ్ కొంటూ ఉంటారు. రోపోస్ వీడియోస్ చేసుకోవడానికో, టిక్టాక్ వీడియోస్ చేసుకోవడానికో, వీడియోస్ తీసుకోవడానికో, ఫొటోస్ తీసుకోవడానికో ట్రైపాడ్ కొంటారు. మొత్తానికి చాలా బాగా యూస్ చేస్తూ ఉంటారు. కొంతకాలానికి ఆ పైన పార్ట్ ఏదైతే ఉందో అది ఇరిగిపోతూ ఉంటుంది రొటేషన్ చేస్తూ ఉండడం వల్ల. ఇప్పుడు ఆ పార్ట్ని ఆల్టర్నేటివ్గా ఎలా తయారు చేసుకొని ఎలాగా బిగించుకోవాలో నేను మీకు ఈ వీడియోలో నేర్పించబోతున్నాను. మరి ఇంకెందుకు లేట్, లెట్స్ స్టార్ట్. ఏం లేదు ఫ్రెండ్స్, ట్రైపాడ్ని బాగు చేసుకోవడం చాలా ఈజీ. మనం ఎక్కువగా యూజ్ చేయడం వల్ల ఇది ఇలా యూజ్ చేసి విరిగిపోతుంది. నాది కూడా సేమ్ అదే పరిస్థితి, విరిగిపోయింది. ఫస్ట్ ఆఫ్ ఆల్ ఏంటంటే దీన్ని కిందన పెట్టేసి దీన్ని ఎలా రిపేర్ చేయాలో మీకు నేర్పిస్తాను. ఫస్ట్ ఆఫ్ ఆల్ దీన్ని తీసేయండి ఫ్రెండ్స్. ఈ స్క్రూ తీసేసేయండి. దీని లోపల ఏదైతే విరిగిపోయింది ఉంటుందో దాన్ని పాడేయండి. నేను దీన్ని తీసి ఆల్రెడీ పాడేసాను. ఇది తీసి పాడేసిన తర్వాత దీన్ని లూజ్ చేయండి ఫ్రెండ్స్. దీన్ని లూజ్ చేస్తే ఇలా ఫ్రీ అవుతుంది. ఇప్పుడు ట్రైపాడ్ తీసుకోండి. ట్రైపాడ్ తీసుకున్న తర్వాత ఈ స్క్రూ ఏదైతే ఉందో ఈ స్క్రూని తీసేయండి ఫ్రెండ్స్. ఈ స్క్రూని తీసేసిన తర్వాత దీన్ని తీసేయండి. ఇలా తీసేసిన తర్వాత ఇది ఇలాగ అవుతుంది. ఇలాగైన తర్వాత ఇది ఏదైతే ఉందో దీన్ని ఇందులో ఫిక్స్ చేసాను ఫ్రెండ్స్. ఇదిగోండి ఫ్రెండ్స్, ఇలా ఫిక్స్ చేస్తే సరిపోతుంది. ఇంకా మీరు పోర్ట్రేట్ మోడ్లో కావాలంటే ఇలా తీసుకోవచ్చు, ల్యాండ్స్కేప్ మోడ్లో కావాలంటే ఇలా తీసుకోవచ్చు. ఈ స్క్రూ ఏదైతే ఉందో ఈ స్క్రూని ఇలా టైట్ చేసి అనుకోండి, ఇంక ఇది ఇలా హోల్డ్గా ఉండిపోద్ది. దీనికి హ్యాపీగా వీడియోస్ తీసుకోవచ్చు. ఇదిగోండి చూడండి ఎలా ఉంది ఫ్రెండ్స్, చూసారుగా ఎలా రిపేర్ చేయాలో. మీకు కనుక నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ఓకే ఫ్రెండ్స్, థ్యాంక్ యూ.